హలో ఫ్రెండ్స్, వెల్కమ్ టు homestore తడపల్లిగూడెం. నా పేరు శేషు. ఈరోజు వీడియోలో మీకు చూపించబోయే ప్రొడక్ట్ వచ్చేసి ప్రీతి బ్రాండ్ నుండి న్యూలీ లాంచ్డ్ ప్రొడక్ట్ అండి. ఈ నెలలో లాంచ్ చేశారు లుక్స్ మ్యాక్స్. ఈ రెండు కూడా 2 బర్నర్, 4 బర్నర్, అలాగే 3 బర్నర్లో లుక్స్ మ్యాక్స్ ప్రో అని వస్తుందండి. ఈ మూడు కూడా అన్బాక్స్ చేశాను. మన హోమ్ స్టోర్ యూట్యూబ్ ఛానల్లో ఉన్నాయి. ఒకసారి విజిట్ చేసి ఫుల్ లెంత్ వీడియో చూడొచ్చు మీరు. అలాగే లింక్ కూడా కమెంట్ సెక్షన్లో ఇస్తాను, పిన్ చేస్తాను, చూడండి ఫ్రెండ్స్. ఇది వచ్చేసి మనకి యూనిక్ ఫీచర్స్తో, అంటే యూనిక్గా డిజైన్ చేయబడినటువంటి పాన్ సపోర్టర్స్ వస్తాయండి. అలాగే దీంట్లో వచ్చేటువంటి బ్రాస్ బర్నర్స్ కూడా మనకి చాలా హై అండ్ క్వాలిటీతో ఉంటాయి. డిప్ ట్రే కూడా మనకి ఇన్బిల్ట్ వస్తుంది. క్లీన్ చేసుకోవడానికి చాలా ఈజీగా ఉంటుంది. అలాగే దీనికి వచ్చేటువంటి బర్నర్స్ ఆన్ ఆఫ్ చేసుకోవడానికి నాబ్స్ కూడా చాలా హై క్వాలిటీలో లో కాస్ట్లో కొత్తగా లాంచ్ చేసినటువంటి హై అండ్ ఫీచర్స్తో లో అండ్ రేట్లో ప్రీతి అదర్ బ్రాండ్స్కి పోటీ ఇవ్వడం కోసం ఈ దసరాకి స్పెషల్గా రెడీ అయిందండి వీటితో. సో ఫ్రెండ్స్, ఇదండి వాళ్ళ వీడియో. ఈ వీడియో కనుక మీరు నచ్చినట్టయితే మన వీడియో లైక్ చేయండి, షేర్ చేయండి. అలాగే మన హోమ్ స్టోర్ యూట్యూబ్ ఛానల్కి ఇప్పుడే సబ్స్క్రైబ్ అవ్వండి.